코골이로 힘들다면 오늘은 코골이를 줄이는 5가지 방법을 알려드릴게요. 첫 번째, 옆으로 자기. 똑바로 누우면 목이 눌려 코골이가 심해질 수 있어요. 두 번째, 체중 감량. 과도한 체중은 기도를 좁게 만들어 코골이를 유발합니다. 세 번째, 취침 전 음주 금지. 술은 목 근육을 이완시켜 코골이를 악화시킬 수 있어요. 네 번째, 코막힘 해소. 알레르기나 감기로 막힌 코를 관리하면 호흡이 원활해집니다. 다섯 번째, 베개 높이 조절. 적당한 높이로 기도가 열리게 도와주세요. 이 습관으로 숙면을 되찾으세요. 구독과 좋아요로 더 많은 건강 꿀팁 받아보세요. 편안한 잠, 지금부터 시작하세요.